อำเภอวังเหนือปู๊นนะ ดังนั้นก็จึงว่า อย่างว่านะ ศรัทธาบรรดาป้อแม่ปี้น้องนะ ก็บ่อาจตี้จะได้มาออกรายก๋านเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง หื้อได้มาโทรศัพท์หากั๋นได้ แต่ก็มาแต่เฉพาะเสียงนะวันนี้นะ ดังนั้นศรัทธาเจ้าป้อนายแม่ เจ้าปี้นายน้อง ปี้ป้าน้าอา ศรัทธาตังหลาย ต๋ามตี้ตุ๊เจ้าได้ติดค้าง ญาติโยมหลายผู้หลายต้าน บ่ใค่หื้อตุ๊เจ้าเล่าเรื่องเนาะ ของเจ้าแม่สุจาดา ตุ๊เจ้าก็ไปไล่เลาะเลียบมา ก็ตึงตี้เป๋นหนังสือก็ดี ตึงตี้เปิ้นเล่าออกในยูทูบก็ดีเนาะ ติดกับวัดพระแก้ว วัดพระแก้วดอนเต้าสุชาดาราม สมัยแต่ก่อนวัดสุชาดานี่เป๋นเจ้าคณะอำเภอแจ้ห่มเนาะ หลวงป้อต้านพระครูองค์เก่านี่นะ เป๋นเจ้าคณะอำเภอแจ้ห่มเฮานะ ศรัทธาตังหลายนะ เปิ้นมรณกรรม เจียรจาก พลัดพรากจากมนุษย์โลกโลกา ก็เลยยุบวัดสุจาดาลง หื้อได้ไปเป๋นวัดพระแก้วดอนเต้า ก็เลยใจ๊สองจื้อกวมกั๋น วัดพระแก้วดอนเต้าสุชาดาราม นี่ พ่องก็ว่าตั๊ดตี้วัดสุชาดาเก่าหั้นเดี๋ยวเนี้ย ศรัทธาตังหลายเปิ้นเล่ามาลอ เฮาก็ไปฟังมาหลายอัน ศรัทธาตังหลาย ถ้าใค่ฟังก็ไปผ่อในยูทูบก็มีเนาะ แต่วันนี้ตุ๊เจ้าเอามาเล่าหื้อฟัง ต๋ามตี้เปิ้นได้ร้อง ได้ขอ ได้อู้กั๋นมาเนาะ ศรัทธาตังหลาย พ่องก็ว่าตี้วัดสุชาดาเก่าเนาะ นะ เป๋นบ้านของแม่สุจาดา ตั๊ดตี้เป๋นนาโรงเรียนหั้นนะ เนี่ย ศรัทธาตังหลาย ตี้มีอนุสาวรีย์เจ้าแม่สุจาดาหั้นนะ พ่องกว่าตั๊ดนะเป๋นสวนเต้า พระแม่สุจาดาก็เยียะไฮ่บ่าเต้าไฮ่เข้าอยู่เต๋มหมู่นั้นนะ ก็ยังว่านะ ศรัทธาตังหลาย คนเก่าลำว่าจะเป๋นบ้านเปิ้นเมียงตั๋ว ลงแจ้ห่มก็มีเต้าเดียว ศรัทธาบรรดาป้อแม่ปี้น้อง ถ้าว่าเยียะไฮ่ก็ต๋าม เยียะนาก็ต๋าม เนี่ย เต้าก็ต๋าม เต๋งก็ต๋าม ถ้าลังจะได้กิ๋น เปิ้นจะมาตานวัดเหียก่อนนะ มาตานหื้อตุ๊เจ้า เฮานี่ก็ได้มาเป๋นกิ๋นหื้อเปิ้นหลายเตื้อ แล้วบางตี้บางแห่งบ่าโต้ หม้อยาต้มนะ ก็มาหื้อเฮาจิมเหียก่อน เป๋นป้อหมอเนาะ ต้มยาปุ๊บก็มาหื้อเฮาจิม จิมป้อแยงนาเฮาแหมกำนะ ศรัทธาตังหลาย เฮาก็ถาม อี่ป้อ แยงหยัง เฮาก็ถาม แกก็ถาม ลำก่อ ก็ลำ หวานก่อ ก็หวาน เอ๊ะ ก็หากูต๋ามเนี่ยเนาะ แล้วใผเป๋นคนต้ม ป้อเนี่ยต้ม โอ้ แล้วก็ป้อต้มนี่ป้อบ่จิมกะ บ่จิม ป้อกั๋วเบียร์ว่ะ ปะโธ่ ว่ายังเป๋นหนูลองยาเอาแต๊ เอ๊ะกะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เดี๋ยวนี้ สมัยเดียวก็ยังกั๋นนะ บ้านหลวงตังบ้านเฮาเพ่ ถ้าเยียะไฮ่เยียะนาเนาะ เก็บพืชพันธุ์ผลผลิตอะหยังแล้ว ก็เอามาตานหื้อตุ๊เจ้าเหียก่อน ตุ๊เจ้าได้กิ๋น นี่เหียก่อน อันนี้ก็เหมือนกั๋นนะ สมัยแต่ก่อน นี่ฮีตฮอยนี่ก็มี ว่าตี้ไหนอะกะ หาเยียะอย่างกั๋นเนี่ย เจ้าแม่สุจาดาก็เหมือนกั๋น ก็ปลูกแตงเต้า เยียะไฮ่เข้า อยู่ตี้ฮิมวัดพระแก้วเนาะ วัดพระแก้วอันเดียวเนี่ยนะ ตังใต้วัดพระแก้วหั้นนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เป๋นวัดสุจาดา อีโล เฮาจะหันผ่อเต๊อะ ถ้าเฮาเข้าไปแอ่ววัดพระแก้วนะ เฮาจะหันอยู่ วัดพระแก้วนี่มีโบสถ์สองหลัง นี่โบสถ์วิหารหลังใหญ่ๆ อยู่นี่ อันนั้นอยู่วัดพระแก้วนั่น ตี้ข่วงพระธาตุนั่นก็มีองค์นึ่ง เฮาลองล่องไปตังใต้ ศรัทธาตังหลายนะ ตังออกโรงเรียนปริยัติธรรมเดียวน่ะ ก็จะมีอันแหมวัดนึ่ง อันนั้นคือวัดสุจาดา ศรัทธาตังหลายนะ อันนั้นคือวัดสุจาดา ซึ่งเป๋นวัดเก่า วัดแก่ มีมาแต่โบราณปู้นน่ะ นี่ศรัทธาตังหลาย เปิ้นก็เล่าว่านั่นน่ะ สมัยแต่ก่อนบ้านแม่สุจาดาอยู่โพ้งนะ นี่นะ เยียะไฮ่เยียะสวนอยู่ตังตกเต๋มนาโรงเรียนนะ ศรัทธาตังหลาย เปิ้นเล่าหื้อเฮาฟังจะอี้โล ไปฟังเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง ตุ๊เจ้าก็พยายามเก็บเรียบเรียงรวบรวมมานะ หื้อคณะศรัทธาบรรดาป้อแม่ปี้น้องเฮาได้ฟัง พยายามเก็บมากู้สิ่งกู้อย่างอะเนาะ นะ เปิ้นว่าโพ้งนะ มีหั้นวันนึ่ง แม่สุจาดาเนี่ย ก็ได้ไปปลูกเต้าไอ้เมินน่ะ เต้าก็ตกลูกออกหน่วยจัดดี กำนี้ก็เก็บเอาแอ่นตี้งามเลยเปิ้นน่ะ มาถวายพระสงฆ์องค์เจ้ามหาเถระลอ กำว่ามหาเถระก็แสดงว่าอายุมันจะหนุ่มๆ นะ อายุมันจะหนุ่มๆ เหมือนกั๋นนะ แสดงว่าเป๋นตุ๊เจ้าเฒ่านี่ โห เป๋นมหาเถรลอ นะ เอามาถวายมหาเถร มหาเถระเจ้า มหาเถรเจ้า ก็ยังว่าน่ะเนาะ แกก็ได้เต้ามากับมีดปอก ปรากฏว่าปอกบ่ได้ ศรัทธาตังหลายนะ บางต๋ำราก็ว่าปอกบ่ได้ เพราะมันเป๋นตึงลูกน่ะ แต่บางต๋ำราว่าปอกได้ เพราะว่าแก้วนี่อยู่ตังใน นี่ศรัทธาตังหลาย เพราะว่ามันก็ยังว่าน่ะเนาะ แต่ละต๋ำราก็เหมือนกั๋นนะ แต่ละก๋านเล่าของแต่ละคนก็เหมือนกั๋น พ่องก็ว่าแม่นละ มันเป๋นมรกตอยู่หั้นแล้ว มันบ่ใจ้เป๋นเต้านะ ปรากฏว่าเพราะว่าต๋อนตี้มันขุดนะ อาจจะไป ปรากฏว่าเป๋นแก้ว เป๋นหยังปรากฏขึ้นจากดินมา เปิ้นก็เลยนึกว่าบ่าเต้าอี้นะ ก็เลยเอาไปถวายพระสงฆ์อี้นะ พ่องก็ว่าปอกแล้วปุ๊บมันอยู่ในบ่าเต้า อันนี้มีสองอย่างเน่อ ศรัทธาตังหลาย เฮาก็พิจารณาเอาจะเจื้ออย่างใดเนาะ ปรากฏว่า นะ ตุ๊ครูบามหาเถระเจ้าน่ะ ปอกบ่ได้ นะ ในบรรดาตำฮานะ ในเมื่อปอกบ่ได้แล้วปุ๊บก็ผ่อ เออ มีดก็ยังได้ผ่อแล้วปุ๊บ มันใจ้เป๋นบ่าเต้า ปรากฏว่ามันเป๋นแก้ว นี่ แก้วมรกต เป๋นแก้วเขียว นี่ เขียวนี่ฮ้องมรกตหมดหรอเนาะ แก้วเขียว แก้วอินนี่ เป๋นมรกต โอ้โต ก็มีปุ๊บ ฮ้องนางแม่สุจาดานี่ก็ไปผ่อก็ โอ้ สุจาดาเอ้ย อันนี้มันบ่ใจ้บ่าเต้านะ มันเป๋นแก้วนี่ ดังนั้นจะเอามาเยียะอย่างใดหา นางแม่สุจาดาก็ดีอกดีใจ๋ ก็ตึ้มเอาคืนเสียงก็ถวายกับมหาเถระเจ้าเขาเนาะ ปรากฏว่ามหาเถระเจ้าน่ะก็เลย เออ อู้กั๋นนะ เฮามาแกะเป๋นพระเจ้าบ่ อี้นี่ โอ้ ก็ลองผ่อลอ มันจะงามก่ำงามแกะผ่อนอ อี้นะ มหาเถระเจ้าก็พยายามมาขวกนะ โอ้โธ่ สมัยแต่ก่อนนี่มันตึงมีมายุคใดยุคเดิมอะ หินจุยเจียนี่ แม่นก่อ แกะอย่างใดก็ตึงแกะบ่ได้ บ่สามารถจะแกะได้ ก็มีปรากฏ โอ้ ฮ้อนเถิงพญาอินทร์จั๊นบนหมด ในต๋ำนานเปิ้นเล่าจานี้ลอ ศรัทธาตังหลาย แถลงก๋ายกับเปรต เป๋นคนเฒ่าผู้จาย โต เข้ามาในวัดอะกะ มหาเถรก็หันใส่กระตักอะ อุ้ยไปไหนวะ เออ อย่ามาเซาะขอกิ๋นน้ำต๋ามวัดต๋ามวานี่บ่ดาย เตียวตางมาก็อิดนักแก่ จะขอกิ๋นน้ำสักหน่อยเน่อ ครูบาเยียะหยังอยู่ โอ้ ข้าก่ำลังจะแกะ นี่ แก้วมรกตนี่เขียวหลิ้วนี่ ปอออกเป๋นสลาก็บ่เป๋น ถ้าเป๋นสลาแกะกำเต๊อะ เออ กับปอจ้างอยู่พ่องเนี่ย จ้างพ่องจ้างหลายเนี่ยเน่อ อ๋อ ถ้าว่าจ้างก็แกะเป๋นพระเจ้าหื้อเฮากำเน่อ ปอออกเน่อ เดี๋ยวเฮาจะไปเอาน้ำมาหื้อเนาะ ปอออกก็ลองผ่อ ผ่อลอ จะแกะอย่างใด แกะลายใด ควักตี้ไหน นี่โล ครูบามหาเถรก็เตียวก็ไปตักน้ำ นี่ ไปเอาน้ำต้นเอาหยังมา จะมาสู่ปอออกอะกะ หื้อน้ำต้น ผ่อน้ำต้นนี่พระน้อยเก็บไว้ อันใดเย็น เย็นยุบ ผ่ออันใด อันนี้ปอกจับก็เอามาสู่เปิ้น นี่ ออกมาปุ๊บ ปรากฏว่ามีแล้ว คนเฒ่าป้อจายนั่นน่ะหายตังใดบ่ฮู้แล้ว แก้วตี้เป๋นแก่นหั้นตะกี้ตี้มนอุ้มลุ่มก่ำมีแล้ว ก๋ายเป๋นพระเจ้าเป๋นน้ำแล้วล่ะ เนี่ย ก็เลยถือว่าคงจะเป๋นเตวดา คงจะเป๋นผู้มีฤทธิ์ อิทธิฤทธิ์ ฤทธานุภาพ ดลบันดาลมาแป๋ง มาสร้าง มาแกะ มาก้อน มาไก้ มาไง่รังสรรค์ หื้อได้งดได้งาม ปาดเต้า ครูบามหาเถรเจ้าก็ โอ้ มีตังใดเหีย ปอออกยังเหลือกับพระเจ้า เซาะหาพระน้อยก็เซาะหาไขว่วัดไขว่วาก่ำปบมาโล โอ้โธ่ ก็เลยบ่จ้างจะได้กั๋นเนี่ย อันนอ เปิ้นแกะหื้อ ก็ไปบอกใจ๊พระน้อย ไปฮ้องนางสุจาดาน่ะมาผ่อ พ่อแม่สุจาดาก็มาผ่อ โอ้ ก็ดีใจ๋แล้วนี่ โอ้ พระเจ้าก็งาม ตั้งแต่หั้นก็ยังว่านะ คนเฮามันเกิดความปีติ มันเกิดความยินดี ลูกก็ยังกับเอาลูกไปบวชเนี่ยก่ะ แม่นก่อศรัทธาตังหลาย ก็ยังกับเฮาเอาลูกไปบวชเนี่ยก่ะ อะโต้ ส่งข้าวตึงวันตึงวัน ได้บวชลูกนี่ก็ยังมีพระเจ้าได้ตานน่ะโต้ นี่ วันใดก็เข้าไปไหว้พระเจ้าหั้นเนาะ ยังว่านะก้า ศรัทธาตังหลาย พ่องกับปากดีบ่อนๆ แบนๆ น่ะก้า เนาะ หันจะมันไปส่งข้าวมัน เอาละอีเฮ้ย ตะ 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 กูหันตึงขาดนะ ว่า มันเป๋นจะใดกะอีเนี่ย กลับไปส่งข้าว กำลังจะไปเมาต้านตุ๊ลุงพวกนั้น นี่แน่ ปากดีอู้นึ่งก็ไปนึ่ง อู้นึ่งไปนึ่ง เนี่ย ศรัทธาตังหลาย เปิ้นตึงว่าลอ มันก็ กำอู้คนเฮาเนี่ย เปิ้นตึงว่า สืบหูออกไปแล้ว จะเป๋นกำดี จะเป๋นกำฮ้าย ป๋ายเต้า เปิ้นฮ้องป๋ายเต้าวี ป๋ายเต้าปีนี่ ศรัทธาตังหลาย เก๊าเต้าปี ป๋ายเต้าวีออกจองนี่ เปิ้นตึงว่าลอ ศรัทธาตังหลาย กำอู้คนเฮานี่เป๋นกำอู้ตี้น่ากลัวตี้สุด คนสมัยแต่ก่อน คนนึ่งว่านึ่ง คนนึ่งว่านึ่ง เรื่องราวไปเถิงเสนาอามาตย์ เสนาอามาตย์ก็ไปรายงานเจ้าหลวงเมียงละกอนเนาะ เปิ้นรายงานเจ้าหลวงเมียงละกอนลำปางก็เต้า ฮ้องมาสืบ ฮ้องมาสวน ว่าแล้วมันอย่างใด แต่ว่าญ่านี่ก็มาเมาเจ้า ตั๋วบ่ผ่อ มันบ่เฒ่าบ่เถิบ มันก็อย่างใด แต่ว่าน่ะไปฮ้องมันมา อย่างกะศรัทธาตังหลายเนาะ เต้า ว่าแม่สุจาดาก็โดนไปฮ้อง มาไต่มาถามก็ยังว่านะ ได้ถามครัว ได้ถามสืบสวนกระบวนความอย่างดีนักกะก้าเนาะ ก็ยังว่าคนนึ่งว่าอย่างนึ่ง คนนึ่งว่าอย่างนึ่ง นางก็บ่สามารถจะตอบอันนี้ได้นะ เพราะยังว่าก็กั๋วพระเจ้าหายฮู้หลายใดบ่ฮู้ เฮาไปฟังแต่ละต๋ำนานเต๊อะ ศรัทธาตังหลาย ปรากฏว่าจะดอ โดนตัดสินนะ ประหารชีวิตแหมกำนะเต๊อะ สมควรต๋ายแล้ว บัดเต๊อะ มันไปส่งเขาวัดติ๊กๆ แต่ไปเมาเจ้าเฒ่านะ ไปจุเอาสตางค์คนเฒ่านั้น ว่าไปสะปะสะเปดละลูก เจ้าเมืองลำปางก็อดบ่ได้ ก็เลยบ่จ้างนะ อ้าว มันไปประหารเนี่ย ว่า นางก็บ่ ข้าก็บ่จะมีความผิดหยังสักอย่างลูก ข้าก็อู้แล้ว ใผกระตึงเจีย ก็นางก็ถ้าจะ เปิ้นก็ถ้าจะอู้แล้วเสี้ยงตี้ ใผกระตึงเจีย เปิ้นก็จะได้ฮู้เนาะ เปิ้นก็บอกแล้วเสี้ยงตี้ เปิ้นบ่ได้มีเกี่ยว บ่ได้มีหยังสักอย่าง ก็ไปส่งเขา ก็ย้อนว่าพระเจ้านั่นน่ะจ้วยเหลือนะ ย้อนว่ามีพระเจ้าน่ะเป๋นสิ่งปิติ มีพระเจ้าน่ะหนุนนำจิต หนุนนำใจ๋ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เต้า พ่องก็ว่าอย่างนึ่ง พ่องก็ว่าอย่างนึ่ง สุดท้ายเจ้าเมืองลำปางก็สั่งเอาพระนาง เอานาง เอาแม่จ๋ำเตวี เออ เอาแม่สุมา นั่นกั้งแล้วนั่น หันก่อ เอาแม่สุจาดาปู๊น สดไปหาจ๋ำเตวีปู๊นแล้วนะ สุมาเน่อ ศรัทธาตังหลาย กั้งไปละ เอาแม่สุจาดาไปประหารเน่อ ปู๊นตี้วังย่าเฒ่าปู๊นนี่ลอ เอาแม่สุจาดาก็ไปเถิงปุ๊บ ก็ไปเถิงตี้วัดนางเหลียว อันก็กึ๊ดเหลียว ผ่อหาวัดหาวา เพราะวัดเดิมมันอยู่หั้น อยู่หั้นจะหันวัดพระแก้วจะทีลอ เนี่ย ก็เลยเป๋นวัดนางเหลียวหั้น ต้อมเดี๋ยวนางไปเหลียวหั้น ข้ามน้ำวังไปปุ๊บ สมัยตะก่อนก็บ่จะมีขัวลอ เนี่ย ศรัทธาตังหลาย ปะตี้วังย่าเฒ่า เอาไปโกกคอหั้น ก็เปิ้นก็อธิษฐานลอ ข้านี่เป๋นผู้บริสุทธิ์ จิตใจ๋ก็น้อมนำต่อพุทธศาสนาแต๊ แต่ว่าเจ้าเมืองเปิ้นมาประหักประหาร ล้างผลาญชีวิตแห่งข้า ถ้าว่าข้าบ่ผิดก็ขอหื้อพระโกศจดเจียเลือดนี่จะไปตกต้องแผ่นดินแม้แต่เม็ดเดียว ถ้าว่าบุญนำกรรมแต่งหื้อได้ปิดไป หื้อได้ประกาศ หื้อคนตังหลายได้ฮู้เถิงความบริสุทธิ์แห่งข้า ก็ขอหื้อพระโกศมาดังนี้จิ่มเต๊อะ อธิษฐานแล้วปุ๊บ ปรากฏว่าเพชฌฆาตก็ยังว่าคนเก่าเนาะ โตๆๆๆๆ จะประหารก็ฟ้อนเหียก่อนเนาะ ถ้าว่าจะประหารคนนึ่งนี่ ปุ้มจะว่าจะ เอ๊ะ แม่นลอ เข้าไปโกกคอจ๊วก อิ่มเจโล ศรัทธาตังหลาย เปิ้นก็มีฮีตมีฮอยเหียก่อน ปุ้มจะหื้อใผหันลอ คนจะประหารนี่ เอาไปนั่ง เอาต๋องเขาปูปื้นเหียก่อนนี่ จดหลักนี่ กำจดหลัก เปิ้นก็มีกำเอาหมากกำปูใบไปบอกจดหลัก ตอกหลัก มัดแขน เอาแขนอ้อมไม้กะแล่ง ไม้กะแล่งหลังปู๊น เอามือไขว้ไว้ตังหน้า นี่ศรัทธาตังหลาย เถิงเวลามาแล้วปุ๊บ ผ่อฤกษ์งาม ผ่อยามดี ผีโล่ง บ่ใจ้ผีกิ๋นผี เป๋นยามผีโล่ง กู้สิ่งกู้อย่าง เตียวตางสู่เมืองสวรรค์ นึ่งจะประหารนะ ศรัทธาตังหลาย ไปสู่ตางดี หื้อมาติดข้องอยู่เต๋มหมู่นี้ เถิงเวลาปุ๊บก็เอาละ เจ้าพญา เสนาอามาตย์คนใดตี้ฮับน่ะ เจ้าหน้าตี้เป๋นคนคุมก๋านประหาร เปิ้นก็ไปโลด ตี๋ก้องไปแหมกำนะ สมัยตะก่อนนะ มง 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 ไปเถิงปุ๊บก็ขึ้นนั่งแต้น ได้เวลาประหารยัง เสนาอามาตย์ก็ หมู่นั้นก็บอกโลด โอ้ ข้าแต่ผู้เป๋นเจ้า บัดเดี๋ยวนี้ได้เวลาประหารแล้ว ตึกยามเต้าอั้น เวลาเต้าอั้น เตียงนี่ ธูปนี่ เสี้ยงนี่ จับเวลาประหารพอดี อั้นก็เข้าประจ๋ำตี้ หันลอ โต จั่งฟ้อน เพชฌฆาตก็เข้าประจ๋ำตี้ สลาก้อง สลาก้องก็เตรียมมันก็ ติ๊งนง นิงนง นงนง ติ๊งนง นิงนง ติ๊งตง ติ๊งโต โลโลโลลง ตะละละ ตะแต ตะ ตะละแล แล ละละ แต ละแล แต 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 ฟ้อนก็เป๋นเจิงเป๋นลาย สี่คนโลด เข้าไปสี่ทิศนะ เพชฌฆาตนี่ คนใดจะเป๋นคนลงมือ บ่จะหื้อใผฮู้ แม้แต่คนคุมก็ยังบ่ฮู้ว่าคนใดจะเป๋นคนโกก นี่นักโทษก็ตึงจะฮู้ เพชฌฆาตสี่คนบ่จะฮู้กั๋นเอง ผ่อต๋ากั๋นเอง ใผจะเป๋นคนโกก เขาก็ฟ้อนเข้าไปเป๋นเจิงเป๋นลาย ติ๊งนง นิงนง นงนง นงนง นง ติ๊งนง นง ติ๊งนง ติ๊งนง ปะโต้ เพลงส่ำเข้าส่ำเข้า ก้องก็อึดเข้าอึด ก็เถิงเวลามาปุ๊บ เพชฌฆาตก็ลงดาบแหละ แล้วก็โผล่ใส่ดาบเข้าห้าวคอจั่ว ปรากฏว่าเลือดบ่มีสักต่อม ศรัทธาตังหลาย บางต๋ำฮาก็ว่าเลือดออกนี่แต๊ แต่บ่ตกลงแผ่นดิน แต่บางต๋ำฮาก็บอกว่าเลือดบ่มีเลย สักต่อมสักเม็ด บ่ฮู้ไปไหน หัวปุ๊ดลงไปแต๊ๆ แต่บ่ปรากฏว่ามีเลือด นี่ ศรัทธาตังหลาย เต้า มีเลือดอย่างอั้นพ่องก็ไปยืนผ่อกั๋นกะ ก็ยังว่านะ ประหารต่อธารกำนัลเนาะ จาวบ้านจาวจองพ่องก็หัน พ่องก็เล่าละ หมู่ตี้เล่าขวัญ อ้าว กั๋วละกำนัน ฮู้สึกเคืองขาบ ขยาดเก๋งกั๋วแล้ว เอ้า ได้ใส่โต้ษเปิ้นได้ว่ากำดีบ่ดักลูก เอ้า เรื่องนี้ก็คนโล คนอื้ออู้กั๋นอืดอึง กำตี้หั้นกำตี้ประหารหั้นแหละ ศรัทธาตังหลาย อะเต้า คนนึ่งว่าอย่างนึ่ง เอ้า มันจะมาเป๋นบาปเป๋นกรรมเหียก้า นี่ ศรัทธาบรรดาป้อแม่ปี้น้องพ่องก็ว่าได้ใส่โต้ษเปิ้น เอ้า เป๋นแต่มึงนั่นน่ะปากบ่ดีอีนี่ โอ้ มีแล้วเลือดก็มี หยังก็บ่มี จะไปกุมมาเป๋นโต้ษต๋าย แต่มึงให้หมอกก้า เหรอ หมู่เล่ากั๋นเนาะ อะโต้ ปรากฏว่าเสนาอามาตย์คนตี้มาคุมก๋านประหาร คนแล้ว รายงานแล้ว เอากำนี่ไปกราบทูลเจ้าเมืองลำปางเหรอ เจ้าเมืองละกอน สมัยตะก่อนเหรอ ขอเดชะ บาทเจ้า บ่าเดี่ยวนี้ข้าน้อยได้กระตำก๋านประหารจีวิตของนางสุจาดาเสร็จลงเมี้ยนแล้ว แล้วเป๋นอย่างใด หืม มันต๋ายแล้วกะ นางได้ดับจิตต๋ายเมื่อนจาติ คอขาดปุ๊ดหัวลงแล้วเน่อพญาเน่อ เออ อั้นก็ดี ว่านะ เป๋นหยังละ มันเล่นตุ๊เจ้า สมควรต๋ายละ แต่บาทเจ้าเฮย แต่เหตุตี้ปรากฏขึ้น มันเป๋นอย่างไร ปรากฏว่าเลือดบ่ได้ตกต้องแผ่นดิน ศพของนางก็บ่ได้มีเลือดแม้แต่น้อย พญาเหย ครั้งนี้เพราะด้วยแรงอธิษฐานของนางเจ้าสุจาดา นางได้สาปแจ้งไว้เน่อ พญาเหย เหตุเป๋นอย่างใด ปาดโธ่ พญาได้ยินจาอั้นใจ๋สั่นหวั่นหายเลยนะ ศรัทธาตังหลาย ตั้งแต่นั้นเป๋นต้นมากึ๊ดนัก ศรัทธาตังหลาย เป๋นความเป๋นโรคเครียดเลยนะ ถ้าเป๋นสมัยเดี๋ยวนี้โรคเครียดเนาะ โรคเครียดลงกระเพาะ เพราะเกิดอาก๋านฮากเป๋นเลือดเข้านะ มันจะซะน้อยนะ เกิดอาก๋านฮากเป๋นเลือด โอ้โห อยู่ได้เมินสักกำลู พญา เออ เอาละ กำนั้นฮากเป๋นเลือดลุ ฮากเป๋นเลือด กิ๋นข้าวก็บ่ลำ กิ๋นน้ำก็บ่ลง บ่ม่วนอกม่วนใจ๋ เต้าได้สักวางนึ่งเนี่ยก็มีแล้ว เออ เจ้าพญาก็มรณะกรรมเจียรจาก ปาดผากพิลาลัยชีวิตตักใสต๋ายไปตวยเนี่ย เออ นั่นเอาละ เจ้าบ้านเจ้าเมืองก้องก็กั๋วแล้ว กำนั้นตี้ได้เกยทำกระตำกำดีบ่ดักไว้ และปายบ่ปอ พระมหาเถระเจ้า อันตี้เจ้าบ้านเขาใส่โต้ษว่าเปิ้นดีบ่ดัก แกก็ตัดสินใจ๋นะ ออกธุดงค์เดินตางไปตางทิศนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ทิศตะวันตกของเมืองลำปาง พ่องก็ว่าปัจจุบันนี้นะ เอาพระแก้วมรกตไป แกเอาไปฝากไว้ มหาเถระครูบาสังฆเจ้าก็ไปฝากไว้ตี้วัดพระธาตุลำปางหลวงอี้โล แล้วก็ธุดงค์หายไป นี่ศรัทธาตังหลาย เนี่ย เฮาลองกึ๊ดว่าเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง เหตุก๋ารณ์หมู่นี้ นี่มันเป๋นเหตุก๋ารณ์ในต๋ำนาน แต่มันเป๋นสิ่งสะกิด ติดเตือนหัวใจ๋ คือคนเฮาเนี่ยนะ บ่ตึงว่าหรอกนะ ฟังหยังก็ต๋ามเต๊อะ หื้อฟังหูไว้หู โลก๋ามนุษย์ ธรรมชาติสร้างคนเฮากู้สิ่งกู้อย่าง หื้อมีอยู่สองอย่างหมดตี้ปรากฏขึ้นบนหัวเฮานี่ ลองกึ๊ดว่าเต๊อะ หูดังก็สองหู อัสสาสะ ปัสสาสะ หายใจ๋เข้า หายใจ๋ออก กัดดังนอนเงี่ยง เผิกใดเผิกนึ่ง เผิกตี้อยู่ตังบนก็จะโล่งนี่โล บางคนเนาะ มันก็ ต๋ามีสองต๋า ต๋าหยัง ต๋าซ้าย ต๋าขวา แต่ถ้าเป๋นในธรรมเฮานี่ก็คือต๋านอกกับต๋าใน ต๋านอกหันใส่ ต๋าในพิจารณา ถ้าป่อยกับกะหันอย่างเดียว ลองกึ๊ดผ่อเต๊อะ ป่อยกับต๋านอกหันอย่างเดียว จิตใจ๋ปรุงแต่งไปสุดท้าย เมื่อต๋าหันก็เกิดซึ่งตัณหา ปาหื้อมีผญาอันหยาบอันยุ่ง ยุ่งวุ่นวาย ยุ่งวุ่นวายกำนั้น ลองกึ๊ดผ่อเต๊อะ เปิ้นใค่ได้ก็ใค่ได้ เปิ้นมีก็ใค่มี นี่ศรัทธาตังหลาย ลองกึ๊ดผ่อเต๊อะ นี่ หูก็มีสองหู บางคนก็ว่า โอ้ ตุ๊เอ้า มันยังมีแป๋งมีสองหู ก็คือไปเจียหู ฟังหูนะ ได้ยินหยังมาจะไปไหว้เหียหมด ไปฟังเหียหมด เจื้อเหียหมด มันกำดี นี่ศรัทธาตังหลาย อย่างเนี้ย แต่ตี้เปิ้นแป๋งมีอันเดียว เฮาลองกึ๊ดผ่อเต๊อะ ก็คือปาก ทำหน้าตี้สองอย่างกั๋นนะ กิ๋นก็อยู่นี่ อู้ก็อยู่นี่ ฮ้ายก็อยู่นี่ ดีก็อยู่นี่ เนี่ย แต่ลองกึ๊ดผ่อเต๊อะ สุดท้าย แม่สุจาดาก็มาต๋ายก็ย้อนปากกำเล่า นี่ศรัทธาตังหลาย ของคนเฮาตึงนั้น มหาเถระเจ้าอยู่วัดอยู่วาบ่ได้ จ๋ำเป๋นเดินตางยามเฒ่ายามแก่ ปัดผากจากวัดจากวา ก็ย้อนหยัง ย้อนกำปากของคนเฮาเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง สุดท้ายก็บุญนำกรรมแต่ง คนได้สร้างอย่างใดก็ได้อย่างนั้น เจ้าเมืองลำปางก็มากึ๊ดนัก จ๋นป้อเขียดป้อหมอง นี่จ๋นตั๋วเก่ามรณะกรรมเจียรจาก ปาดผากจากมนุษย์โลกโลก๋าไป คนตี้เกยว่าก็เกิดความหมองมัวโศกเศร้าหัวใจ๋ตั๋วเก่า สุดท้ายมันก็เป๋นหยังศรัทธาตังหลาย เป๋นเหตุก่อเก๊าหื้อตั๋วเก่าได้ตุ๊กข์ได้ยากลำบากอับจ๋น โดยความอู้ของตั๋วเก่าเองเนี่ยเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง ตี้ได้มาอู้นี่ศรัทธาตังหลาย อันนี้ฝากไว้หื้อกึ๊ดเนาะ ศรัทธาตังหลาย บ่ได้มาสั่ง บ่ได้มาสอนนะ เฮาลองกึ๊ดผ่อเต๊อะ ปากเนี่ย เฮาลองกึ๊ดผ่อ มีอยู่อันเดียว ทำหน้าตี้สองอย่าง แต่ยุ่งเหลือเปิ้น ฮ้ายก็อยู่นี่ ดีก็อยู่นี่นะ ปากเฮานี่ เฮาลองกึ๊ดผ่อเต๊อะ สันเตี้ยไปแอ่วหาเปิ้นในโฮงบาล โอ้ เนี่ย กำพูดตี้ดีคือกำลังใจ๋ อย่าง กำลังใจ๋คือยาขนานเอก อีหลอ มันนึกว่าเหรอ เนาะ เอา ยามอยู่โฮงบาลก็อู้กับเปิ้นจะดี โอ้ ตั๋วปันห่อมปันหายเน่อ ก็ผ่อสีหน้าเป่งต๋าใสมาจัดนัก อีหลอ ยามไปแอ่วหาเปิ้นตึกสิทธิเกษม โอ้ จะได้กับปันห่อมปันหายเน่อ แหมเหมือนก็ได้ปิ๊กบ้านปิ๊กจอง อดเอาเน่อตั๋วเน่อ อีหลอ ลงมาเข้าลิฟต์ ลิฟต์ลงมาเถิงจั้นลุ่มก็เดี๋ยวเอาละ อู้กั๋นละ มึงกึ๊ดว่ามันจะรอดวะ กูตึงว่าบ่รอดนัก เสี้ยงเตี้ยมเดี๋ยวนี้ กูผ่อแล้ว เหลียต๋า อีหลอ ย่ำจะจบเต้าอั้นเนี่ยนะ ลองกึ๊ดว่าเต๊อะ สันเตี้ยขึ้นรถมา มาเผียวบ้านนี่ หมู่ตังบ้านถามเหรอ อาก๋านเป๋นใดพ่อง หืม เสร็จแน่ อีหลอ เนี่ย มันเปิ้นว่าปากคนโลด ศรัทธาตังหลาย ลมดำลมแดงบ่แฮงเต้าลมปากนะ ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้เป๋นตั๋วตี้สำคัญตี้สุดนะ กำอู้กำจ๋ากำปากของคนเฮานี่ เนี่ย ป้อแม่สุจาดาพ่องก็ว่า ตี้เหตุเกิดขึ้นเนี่ย เฮาไปฟังแต่ละต๋ำฮา เฮาไปฟังแต่ละอาจ๋ารย์ เฮาไปฟังแต่ละคนอู้คนเล่า ก็แตกต่างกั๋นไปต๋ามกาละเวลาเนาะ บางอันก็เล่าไปแหมอย่างนึ่ง บางอันก็เล่าไปแหมอย่างนึ่ง นี่ ศรัทธาตังหลาย เนี่ย เพราะฉะนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง เหนือสิ่งอื่นใดเนี่ย คนเฮานะ ศรัทธาตังหลาย จะดีก็อยู่ตี้กำอู้คน จะฮ้ายก็อยู่ตี้กำอู้คน นี่ ศรัทธาตังหลาย เกิดเป๋นสิริมงคลก็อยู่ตี้ตั๋วเฮาเนี่ย เกิดเป๋นอัปมงคลก็อยู่ตี้ตั๋วเฮาเนี่ย กู้สิ่งกู้อย่าง ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาก็ยังว่าน่ะ อย่างกับจะ เฮาก็ไปเต้าตี้ตุ๊เจ้ากับ เถิงวันนี้ก็ อย่างกับเดือนเนี่ย นี่ ศรัทธาตังหลาย เดือน 4 นี่ ถ้าเป๋นตังเพนี่จะหาวันปกหอปกเฮียนนี่จักยากนะ ศรัทธาตังหลาย ไล่ผ้าตี๋แสง นี่ ผ้าตี๋แสง ถ้าจะเอาจุลศักราชเข้าหาร ก็เอาใจ๊ต๋ำฮาเจียงใหม่ ถ้าจะเอาพุทธศักราชเข้าหาร ก็ใจ๊ต๋ำฮาหลวงบ้านเฮา ถ้าใจ๊พุทธศักราชเข้าหารนี่ ลองกึ๊ดว่าเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง เดือนนี้ตึงเดือนได้ 2 วัน นี่ ถ้าใจ๊จุลศักราชเข้าหาร เดือนนี้ตึงเดือนได้อยู่หลายวันอยู่ แต่ว่าถ้าว่ามาไล่ค่ำได้แหมเนาะ นี่ ศรัทธาตังหลาย ถ้ามาไล่ค่ำได้แหมเนาะ เนี่ย เอาลองกึ๊ดว่าเต๊อะ กว่าเปิ้นจะได้ขึ้นเฮียนใหม่ กว่าจะได้แป๋ง บางเตื้อบางครั้งเนาะ บางคนก็ไปฮู้ไปหัน ไปตั๊กไปตอ นี่ โอ้ บ่ดีแน่นอนนะ ปี๋นี้บ่ได้ นี่ ลองกึ๊ดว่าเต๊อะ ศรัทธาตังหลาย เปิ้นตี้เปิ้นเยียะเจริญรุ่งเรืองก็ยังมีปะเล่อ เพราะฉะนั้นกู้สิ่งกู้อย่างมันต้องหยุดนะ หยุดอยู่ตี้เฮา เพราะกาละเวลาในโลกสมัยเดี๋ยวมันโวย มันจะเหมือนสมัยแต่ก่อนเนาะ ศรัทธาตังหลาย เพราะฉะนั้นกู้สิ่งกู้อย่างนะ อันใดดีก็ต๋าม เฮาหื้อเฮาอู้ในสิ่งตี้ดีๆ เอาหื้อกั๋นไว้ กำอู้ กำจ๋า กำพรรณนา เป๋นสิ่งตี้บ่ได้ซื้อ เป๋นสิ่งตี้บ่ได้หา ได้มา บ่จะได้เสี้ยงตังค์สักอย่างโล กำอู้นี่ ศรัทธาตังหลาย แม่นก่ออย่างตี้ตุ๊เจ้าว่าไว้นี่ โอ้ บางคนลูกหลาน ปิ๊กลุกบ้าน ลุกกรุงเทพฯ กรุงไทยมา เปิ้นเมินเข้ามาเตี้ยงโล แม่นก่อ ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาฟังเต๊อะ เรื่องคนเฒ่าป๋าปิงนะ โต้ บางเตี้ยเปิ้นโคลูกหลานลุกตังอื่นตังไก๋มา เอ้ย อี่แม่มีความสุข สูมาแอ่วบ้านแอ่วจอง โอ้ย ตั้งแต่สูมาได้กิ๋นจิ๊นกู้คาบ ได้กิ๋นลาบกู้กำ อยู่ตวยอี่หล้ากู้เตี้ย โอ้ย บ่ได้กิ๋นหยังสักอย่างอะ ทำแก๋งฟักละ แก๋งฟักปัง นี่ ศรัทธาตังหลาย กำอู้เนี่ย กับคนจริงสุดท้าย คนตี้อยู่ตวยเฮาก็บ่ใจ้คนตี้หมู่ คนตี้มาแอ่วหานะ ก็คือคนตี้อยู่ตวยเฮาตึงวันน่ะ จ๋ำเป๋นจะต้องได้กิ๋นตวยเฮาตึงวัน ศรัทธาตังหลาย ดังนั้นเนาะ ก็ยังว่ากำดีๆ เอาหื้อกั๋นน่ะ ลูกนะ แม่เจ้าก็ยังว่าเฮาก็ทำต๋ามน่ะ ยุคนี้สมัยนี้ ตุ๊เจ้าก็มาขอสังเกต เพราะเป๋นยุคสมัยวัยรุ่น หยังมันก็โวยเต๋าแก๊สก็มี บางเตื้อบางครั้งเฮามันยังสะดุ้งตื่นก่อนเขา คนเฒ่าบางคนหูม้องนี่ นี่ อย่างกับตุ๊เจ้าเกยหันมานี่ นี่ นะ วันนั้นก็ละอ่อนก็มาทำบุญก็เลี้ยงคนเฒ่าฮ้องลูกเจ้าเนี่ย แจ้ง แจ้งมันก็ฮ้องละ เช้า ลูกเว้ย ขวายอะเด้อ ก็ฟอนาฬิกามันตี 5 อยู่อะ ละอ่อนบางคนมันไปโรงเรียนอย่า มันก็ตึงตัน นี่ เพราะมันนึ่งข้าวมาเดี๋ยวนี้ นึ่งแก๊สนี่ บางคน คนเฒ่าบางคนตี 4 ปลายก็ตื่นแล้ว เอ้า ใค่หื้อคนอื่นตื่นตวย ไล่ฮ้องคนนั้น ไล่ฮ้องคนนี้ เนี่ย ศรัทธาตังหลาย แฟนลูกหลานมันฮ้องแจ้ง แฟนลูกหลานมันลุกแจ้ง ต๋ายอะกู เฮ้ย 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 ป้อเลี้ยงป้อขวายมันลุกจักเตื้อ วันนากูต๋าย กูก็จะเป๋นนกเป๋นหนูมาจับกิ่งไม้ฟอชั่วอีกแล้ว ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ยนะ เพราะฉะนั้นบางคนนี่หุมแจ้ง นี่ ศรัทธาตังหลาย หุมด่า เพราะฉะนั้น เฮาลองกึ๊ดผ่อเต๊อะ ศรัทธาตังหลาย หักห้ามไว้ตี้ใจ๋คนเฮาเนี่ย วันใดวันนึ่งเนาะ แม่นก่อ เป๋นยุคของเขา เป๋นสมัยของเขา วันใดวันนึ่ง ศรัทธาตังหลาย เขาน่ะก็จะเป๋นคนตี้อยู่ตวยเฮา ดังนั้นก็ฮักษาน้ำใจ๋ ถนอมน้ำจิตน้ำใจ๋กั๋นไว้เต๊อะ เนี่ย ถ้าป่อยหื้ออารมณ์ ป่อยหื้อความหัน ตี้เฮาหัน ตี้ตุ๊เจ้าว่ามาน่ะ เมื่อต๋าหัน เฮาบ่ใจ้ต๋าในพิจารณา ต๋านอกหันใส่ ต๋าในบ่พิจารณา หรือว่าเอาไปว่าไปเลย สุดท้ายก็จะเป๋นเหตุอย่างเอี้ย ศรัทธาตังหลาย อย่างกับเจ้าแม่สุจาดาเนี่ย หันเหมือนไปส่งเข้าวัด มันก็เล่าขวัญซุบๆ ซับๆ เนี่ย ศรัทธาตังหลาย ต๋าหันเนี่ยก็เกิดตัณหา อย่างตุ๊เจ้าถือว่าเกิดตัณหา ตัณหาก็ความหยังอยากได้ อยากดี อยากมี อยากเป๋น เปิ้นใค่ได้หยังก็ใค่ได้ หันเปิ้นมีรถก็ใค่ได้รถ หันเปิ้นมีบ้านก็ใค่ได้บ้าน และยังว่าน่ะ ก๋ำลังตั๋วเก่าปอต่อเปิ้นก็ก๋ำลังมีตั๋วหื้อ นี่ ศรัทธาตังหลาย สู้ได้ก็บ่ได้ ความเป๋นไปของสังคม ความเป๋นไปของโลกมนุษย์ ความยุติธรรม ความน้อมนำในจิตใจ๋เข้าสู่ศาสนา คนเฮาปัจจุบันนี้ บ่ใจ้ว่าอั้นว่าอี้ บางคนก็มีนักอยู่ในจิตในใจ๋ บางคนก็จิตใจ๋เบาบางเหลือเกินในเรื่องหมู่นี้ นี่ ศรัทธาตังหลาย ดังนั้น เฮาลองกึ๊ดผ่อนะ เมื่อต๋านอกหันใส่ ต๋าในก็ต้องพิจารณาละ ศรัทธาตังหลาย มันจั่งจะแต๊กำแต๊ จะถูกกำถูกมองหื้อรอบทั่ว ทุกถ้วนทั่วกระบวนความตั๋วแห่งก๋านเป๋นไป นี่ ศรัทธาตังหลาย ต๋านอกหันใส่ ต๋าในพิจารณา หูมีสองหู นี่ ได้ยินอะหยังมาก็ต๋าม หื้อเจียหื้อหู ไว้หื้อหู จะไปเจียหื้อหมด ศรัทธาบรรดาป้อแม่ปี้น้อง พระพุทธเจ้าก็ตึงว่า เปิ้นก็ตึงสอนเนาะ ศรัทธาตังหลาย หื้อเจียไปเลย จ๋นกว่าเฮาจะได้เฮียนฮู้ เนี่ย แม้แต่ตั๋วพุทธเจ้าเองเปิ้นยังบ่หื้อเจียเปิ้นนะ จ๋นกว่าเฮาจะได้เฮียนฮู้ ความเป๋นมา ความเป๋นไปอันใดตี้เกี่ยวกับพระศาสนา นี่ อันนี้ก็เป๋นตั๋วสำคัญนะ ศรัทธาตังหลาย เนี่ย นะ ลองกึ๊ดว่าปากนี่มีอยู่อันเดียว กิ๋นกับอู้ อู้กับกำอู้ดีๆ นะ บางเตื้อบางครั้งก็ยังว่านะ ก็ตึงมีพ่องขี้จ่มขี้ด่านะ มันก็มีอยู่นี่หมดอะ นี่ อยู่ตี้ปากเฮาเนี่ย กำจะดี กำจะฮ้าย จะมัดจิตใจ๋ใผได้ จะอู้หื้อคนอื่นสูงส่ง หรือว่าจะอู้หื้อคนอื่นตกต่ำ มันก็อยู่ตี้ปากเฮาเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ แล้วก็อีกอย่างแหม หน้าตี้ของมันคือหยัง คือกิ๋นนะ นั่นแหละ หยังถึงว่า คนเฮาถึงว่าเนี่ย ปากของคนเฮาเนี่ย เป๋นปะเหี่ยวแสนผีเหรอ แม่นก่อ ศรัทธาตังหลาย ปากเฮานี่นะ ปะเหี่ยวแสนผี กำจะแสนผีจะได้ บางคนถามมันแสนผีจะได้ ทำไปเถิงหยังวะ กำเถิงจะเนาะ ควายต๋ายตี้ไหนบ่ฮู้ปุ้น เอาโตติ้วเป๋นกิโลเข้าบ้านมา ก็มาเสียไหน เสียตี้ปากเนี่ย นี่ แม่นก่อ หมูต๋ายเปิ้นบุบเปิ้นข้าม กำจะได้ต๋ายเข้าแล้วแมงหมูนี่ โต้ มีดแตงคอ โอ้ โอ้ จุก อ้วน เนี่ย สุดท้ายก็เป๋นกิโลเข้ามาไหน มาเสียตี้ปากเนี่ย แม่นก่อ ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ บางคนว่าไปเถิงหยังแสนผี กำเถิงจะเนาะ ลองกึ๊ดว่าเต๊อะ แมงมันดู จิกกุ้งนุ่มเถิงจะเนาะ แม่นก่อ นับสัตว์น้อยๆ มันโดยเฉพาะแมงมันนี่ซ้ำฮ้ายกะ แม่นก่อ เด้อ ขนาดเปิ้นตึงว่าเหรอ กั๋วต๋าย บ่กั๋วต๋าย ตึกแมงมันเนี่ยนะ ศรัทธาตังหลาย ปาลูกปาเต้าเข้าอยู่ในดินปุ้น แล้วโต้ กึ๊ดว่าจะรอดป๊นนะก้า ป๊นมือคนแล้วกูสบายแหละ อีกะเนาะ แล้วโต้ แล้วยังว่าแล้วนะ ปี๋ไหนจะต้องออกมาเตื้องเหรอ อย่างกับแมงมันนี่ เดือน 7 เดือน 8 ปี๋นี้ฝนตกลงมาห่าแรก น้ำจึ้มลงไปเถิงทุ่มมันปุ้น โต้ เมียไปเถิงทุ่มฮู้ว่าดินเปียะมาละเน่อ ส่งลูกน้องมา เบิกปากฮู หันลอ คนเฮามันก็จะฮู้ แม่นก่อ คนเฮาก็จะฮู้โดยญาณของตน กองวันนี้ฝนตกฮู้แล้ว โอ้ แมงมันออกแน่นอน แมลงนี่แดด หันลอ เวลาฮู้ เวลาแมงมันออกปุ๊บก็จะมีหยังอะโล ส่วนมากจะหันมีหยังพ่อง เน่อ ม้านั่งเหียตั๋ว ขวดเหียแกม นี่ แม่นก่อ ไม้กีบเหียอัน นั่งเฝ้าปากฮูหั้น กองฮู้ว่าแมงมันออก แมงมันออกว่ะ ไปเตียะ เดี๋ยวเขาจะมาเก็บด้วย กองฮู้ว่าแมงมันออกไปละ นี่สะทัดไว้ เกิดมาเป๋นแมงมันอาภัพ อาภัพ ตั้งแต่เกิดจากต๊องหม่อ ต๊องป้อต๊องแม่ ออกไข่มานี่บ่ฮู้กำเตื้อ กุมก็อยู่กับในดิน บ่ฮู้กำเตื้อว่าต๊องฟ้านี่งามปานใด โลกมนุษย์นี่งามอย่างใด เก๊าไม้งามปานไหน บ่หัน ได้หันกำเตื้อ อยู่ในดินมาตลอดอะ ก่ำลังหาจะมาหันโลกวันนั้นน่ะ หันบนแผ่นดินวันนั้นน่ะ วันตี้บุ่นออกฮูมานั่นน่ะ กองบุ่นออกฮูมาขยุกขยุก คนเฮานั่งเฝ้าปากขุยหรอก กองบุ่นมาแล้วปุ๊บ แล้วแมงมันเหรอ หันใส่ต๊องฟ้าเขียวเร็ว โอ้ ท้องฟ้า เจ้าช่างงดงามเหลือเกิน นี่อย่า แล้วเมียกีบใส่ขวดเนี้ย นี่งามหยัง กีบใส่ขวดเนี้ย นี่ ออกมากี่ตั๋วก็เสร็จหมด ลองกึ๊ดผ่อเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง มันจะไปเหลือหยังแม่นก่อ เต๊อะ บางคนเนี่ย สมัยแต่ก่อนยังว่าดีนะ นั่งเฝ้าเอา สมัยเดี่ยวสมัยใสๆ ตุ๊ไปหันมาหลายตี้อะ ใสๆ บกนี่ เอาใสบังเขาควบ โลโล เอาทรายเขาถอกแหวกเนี้ย เต้าขึ้นมาปุ๊บ ต๋ามเตียนไปตังบน ขึ้นมาปุ๊บ ขึ้นเฮาในใสหั้นหมด ผู้เจ้ามาเก็บเศษ เหลือสักตั๋ว นี่ ศรัทธาตังหลาย เฮาลองกึ๊ดว่าเต๊อะ ปั้นตึกหยัง จ๋ำไว้นะ เดือน 7 เดือน 8 ปี๋นี้ออกนี้ นี่ลอ จ๋ำไว้ เอาหินหมายไว้ ปู๊น เดือน 4 เดือน 5 ปี๋หน้าปู๊นมาใหม่ อาวุธชุดใหม่ บ่ใจ้อันนี้ละ บ่ใจ้ขวดน้ำละ บ่ใจ้ม้านั่ง บ่ใจ้ก้อมละ บ่ใจ้ไม้กีบละ เอาหยัง ขบกเหียเทียน เสียมเหียเทียน ปากเหียอัน น้ำคูของกระสอบ ตะเรอขุดละ ตุ๊บ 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 จกดม จกดม เอาจ๋นปบนะ สุดท้ายแปะ ย้ายตี้ ฮิโล กูปาทุ่มมาเลย ตักก็ใส่ถ้วย ตักก็ใส่น้ำคู ตักก็ใส่น้ำคู ปู๊น ปาไปตาวปู๊น เต้าสุดท้ายก็มาเสียตี้ไหน ก็เสียตี้ปากเฮาเนี่ย ฮู้ เนี่ย มันจะไปหิ้วแสนผีจะได้ ปากเฮาเนี่ย แม่นก่อ ศรัทธาตังหลาย ก็มาเสียตี้ปากเนี่ย สุดท้ายเฮาได้หยัง แม่นก่อ โต ได้อิ่มมาโล ว่าไปว่ามาก็ลำเนี่ยแต๊ กึ๊ดหาละ เอา ของลำอะเนาะ ปี๋ไหนมีเตี้ยมว่าเปิ้นว่าตั๋ว ขนาดเฮาอยู่วัดมันยังสดมาหา เนี่ย ศรัทธาตังหลาย นี่ นับประสาหยังลองกึ๊ดผ่อเต๊อะ จิกกุงเนี่ย อะโต มันก็เป๋นแต่มันก็ปอมัน ศรัทธาตังหลาย วัดเฮานี่เนี่ย ถ้าเถิงนามันมานี่ฮ้องเศร้าๆ เน่อ เฮาตึงจะหื้อเขาขุดสักเตื้อ วัดเฮานี่ เฮาตึงเขียนป้ายไว้แล้วนะ ห้ามขุดจิกกุงในวัด เอียกะ บางคนบอกว่าถ้าไปเขียนต่อ ถ้าขุดได้จะมาถวาย ขุดเตื้อเอีย พร้อมใจ๋หยังอะ วัดเฮานี่ เวลาเถิงเวลามันตัดหญ้า ก็หย่ำปอกกระแดก ก็คนมาตัดหญ้าเปิ้นเดียดหื้อ นี่ศรัทธาตังหลาย วัดเฮานี่ก็เลยบ่ฮู้ยาก แต่ยังว่าเน่อ เสียงคืนนี่ โอ้ ฟังม่วน ศรัทธาตังหลาย ฝันดีๆ เต๊อะ นี่ ก็ยังว่านะ มันเป๋นเพราะหยัง ศรัทธาบรรดาป้อแม่ปี้น้อง ขนาดแมงมันเลี่ยนลิดปานนั้นยังต๋าย แล้วจิกกุงซ้ำฮ้าย ก็ตั๋วจะไปเหลือหยัง เป๋งขุยหื้อเปิ้นหันแหมกำ แม่นก่อ โต ไปเหลือหยัง ส่วนมาก เมียคืน ไปเอาจิกกุงได้นี่สองเวลา ไปเมียวันนี่ไปตวยเสียมกับของ เมียคืนนี่ไปหยังพ่อง นี่ เมียคืนนี่ไปตวยหยัง เสียม กะเสียมเก่า แต่บ่ได้ขุดเนาะ เมียคืนนี่ นี่ มีแบต นี่ แบตเตอรี่นี่นะ ติดหน้าฝากกั๋น เสียงฮ้องดังตี้ไหนก็ไปหั้นนะ มันก็ได้มาฮ้องหื้อเปิ้นไปหา มันกึ๊ดว่าตั๋วแม่จะไปหาอย่างเดียวกับปู่ยุงนี่ อะโต มันจะไปกับตั๋วแม่โล สุดท้ายปุ๊บก็คนเนี่ย แล้วก็ตวยเสียงไป จิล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 ิ จิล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 ิ ตะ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  ไฟฉายอย่างอั้นขึ้นอยู่ปากฮู ฝันลิดลิด ตะตะตะ เมียเสียงเขาตั้งลัดจุ๊บ โล่นไปจ๋นเสียมมัน ไปไหนบ่ได้แล้ว เก็บมา บางตี้ก็เอาใส่ห้อย บางตี้ก็เอาใส่คอง เนาะ เหลือ นี่ศรัทธาตังหลาย ถ้าว่าไปเมื่อคืนนี่เสียเปรียบหน่อย เพราะมันได้กับตั๋วปู้ ถ้าไปขุดอันนี้มันได้ตึงปู้ตึงแม่ลูก ขุดนี่นะ นี่ศรัทธาตังหลาย ขุดไปแล้วปุ๊บก็ไปใส่ตี้ไหน นี่ ใส่ห้อยพ่อง ใส่คองพ่อง เอาเปิ้นไปกิ๋นนี่มันจะยากลูก เอาไปถอกใส่น้ำหั้น หัก คองแง็ก โตตื้นเหนียงออกง่อนปุ้น นี่ กองตื้นเหนียงออกง่อน ออกเหนียงบ่ขว้างเหีย กองไข่บ่สดออกมา มือยู้เข้า นี่ โตแก๋งใส่ผักปัง แก๋งใส่ผักแขบ แก๋งใส่ส้มนี่ ต๋ำน้ำพริก คั่ว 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 ต๋ำน้ำพริกกระจัดลำ นี่ ศรัทธาตังหลาย แต่เฮาบ่ใจ้ว่าอั้นว่าเอี้ย เนี่ย มันเป๋นวิถีของคนเฮานะ มันเป๋นปะเหี่ยวแสนผีจะใด คนเฮาเนี่ยเป๋นคือสัตว์ตี้เข้าข้าง เปิ้นฮ้องว่าสัตว์โลกตี้เข้าข้างตั๋วเองมากตี้สุด กึ๊ดว่าของกู้สิ่งกู้อย่างเหล่านี้เป๋นอาหารของตั๋วเก่า มดแดงลองกึ๊ดว่า กั๋วต๋าย บ่กั๋วต๋าย ปาลูก ปาเต้า ปาผัว ปาเมีย ขึ้นนอนก็ไม่ปู๊น โตคนเฮาก็บ่ใจ้หาไหว้เปิ้นละโล กองไปแหงนผ่อหังยันตุ้ยกุ้ย อ้าว เสร็จโก๋ละมึงเฮย เฮโล มัดกระสอบติดป๋ายไม้ซาว ฟ่อง ฟ่องก็มัดน้ำคุติดป๋ายไม้ซาว ซวกก้นหังเหมือนลบ เนี่ยมันอยากก้นฝนโพเลย ปุ๊บ ตวยละ ตวยแล้ว กุกกุกกุก เออ ขี่ชิงช้าสวรรค์เอ้ย โล เสี้ยงละหมด เอาลงมาแปะ แอ่วร้านเสริมสวยเหรอ อ้อ ต๋าแป้งเหรอ แป้งพุกหน้าพุกต๋าเปิ้นหมด ย่วมแม่เปิ้นควง เอาเต็งเปิ้นหนี สุดท้ายก็มาเสียตี้ไหน ก็เสียตี้ปากเนี่ย มันบ่ใจ้ปะเหี่ยวแสนผีจะอยู่หื้อได้ แม่นก่อศรัทธาตังหลาย มนุษย์ของคนเฮาเนี่ย คือหยัง คือสัตว์โลก โลก๋า ตี้เข้าข้างตั๋วเก่ามากตี้สุด บอกว่าโลกนี้คือโลกมนุษย์ นี่โล โลกนี้คือมีคนอยู่เป๋นใหญ่ คนอาศัยเป๋นผู้สร้างผู้พัฒนา ในขณะตี้เฮาลองกึ๊ดว่าเต๊อะ ศรัทธาตังหลาย เฮาพัฒนากู้สิ่งกู้อย่าง เฮาก็เปื้อหยัง เปื้อเป๋นก๋าน เปิ้นฮ้องว่าอย่างใด เฉลิมฉลอง เปื้อเป๋นก๋านเลี้ยง เปื้อเป๋นก๋านหยัง ค้ำสังขารตั๋วเก่าอี้นะ คนบางคนเปิ้นว่า ตุ๊เจ้าไปได้ยินตุ๊เจ้าบางต๋นเปิ้นเตศน์มา เป๋นก๋านค้ำสังขารตั๋วเก่า ค้ำสังขารตั๋วเก่าอย่างใด ปกติคนเฮาเนี่ย สัตว์โลกเฮาเนี่ย เฮากึ๊ดว่าเฮาลวก เปิ้นว่า แต่ในฐานะตี้เฮา ขณะตี้เฮากึ๊ดว่าเฮาลวกเนี่ย เฮาปากั๋นเยียะก๋านนัก เปื้อเงินเปื้อทอง เอามาหื้อตั๋วเก่าได้มีความสุข ความสุขตี้เซาะหามาได้โดยเงินโดยทอง เปิ้นว่า ตุ๊กข์ยากปานใดก็ต๋ามเต๊อะ เยียะก๋านปานใดก็ต๋ามเต๊อะ คนเฮาจะเยียะก๋านนักกว่าสัตว์กู้สิ่งกู้อย่าง เปิ้นว่ามานะ อันนี้ตุ๊เจ้าบางต๋นเปิ้นเตศน์ ตุ๊เจ้าไปได้ยินมา วันนั้นก็ไปฟังเปิ้นอู้มา เปิ้นว่า เฮาก็ไปนั่ง เฮาก็ปอดีกึ๊ดว่า เออ ก่ำลังดีแม่น เปิ้นว่า หลับเดิ็กหลับเดิ่น ทำงานเดิ็กเดิ่นเกิ่งคืน ก็ย้อนหยัง ก็ย้อนว่าใค่หื้อตั๋วเก่ามีความสุขน่ะ นี่ ใค่หื้อตั๋วเก่าได้มีสิ่งตี้ต้องก๋าน ตั๋วใค่ได้น่ะ เนี่ย ศรัทธาตังหลาย มีเงินมีคำได้ใจ๊ได้สอย เพราะกู้สิ่งกู้อย่างปัจจุบันนี้มันขับเคลื่อนไปด้วยเงินด้วยทองเนี่ย คนเฮาก็เลยยอมตุ๊กข์ ตุ๊กข์เปื้อหยัง เปื้อสิ่งเหล่านี้ กลับก๋ายว่าเป๋นคนเฮานี่เยียะก๋านนักไปเหีย นี่ เปิ้นนึกว่าสิงโตก็ต๋าม สัตว์สิ่งแห่งห้อยในโลกมนุษย์มันนี่ก็ต๋าม นกก็ต๋าม ถ้ามันกิ๋นมันอิ่มแล้วปุ๊บมันย่างละ ฮ้องเพลงละ ขันละ นี่ สัตว์สิ่งแห่งห้อย บ่ว่าจะเป๋นป๋าก็ต๋าม เฮาลองกึ๊ดว่าถ้ามันกิ๋นอิ่มแล้วปุ๊บมันก็ย่าง นี่ ว่ายน้ำโบกบวยปีกหาง เป๋นเงี่ยง เป๋นหยังหื้องดหื้องาม ศรัทธาตังหลาย จ๊างกิ๋นแล้วปุ๊บอิ่มมันก็ย่างก็พัก สิงโตก็มันได้ล่าสัตว์แล้วปุ๊บ เสือก็ต๋าม ก็มันได้กิ๋นอิ่มต๊องแล้วปุ๊บมันก็ย่าง แต่คนเฮาลองกึ๊ดว่าเต๊อะ ศรัทธาตังหลาย เป๋นก๋านล่า เป๋นก๋านเปิ้นฮ้องว่า หาเวลาเนาะ ศรัทธาตังหลาย หื้อตั๋วเก่าเนี่ยเป๋นก๋านทำงานตี้นักตี้สุด เป๋นสัตว์โลกตี้ทำงานนักตี้สุดในโลกมนุษย์ใบนี้ บางคนทำงานเถิง 8 ชั่วโมง 8 โมง 9 โมง ก็ 8 โมงเจ๊าเข้าเนาะ 8 โมง 9 โมง 10 โมง 11 โมง ย่างเที่ยง นี่เนาะ ย่างเที่ยงเหียกำ แล้วก็บ่ายโมงเข้า 2 โมง 3 โมง 4 โมงเลิก ทำงาน 8 ชั่วโมง ศรัทธาตังหลาย คนเฮานี่นะ นี่ เนี่ย ทำงานนักกว่าสัตว์อื่นหมดในโลกมนุษย์ใบนี้ นี่ เพราะฉะนั้นร่างก๋ายคนเฮาหลายต่อหลายคนก็เลยบ่ค่อยดี เพราะว่าเฮาตุ๊กข์ตั๋วเก่า คนเก่า เฮาลองกึ๊ดว่าเต๊อะ ศรัทธาตังหลาย เยียะไฮ่เยียะนา นาน้ำนาข้าวเนาะ แม่นก่อ เฮาจะว่าคนแต่ก่อนมีเงินมีทอง แต่หลายสิ่งหลายอย่าง เฮามากึ๊ดผ่อกับเมียงเป๋นดีมีความสุขเก่านะ เฮามาผ่อ โดยเฉพาะชีวิตตังหลวงบ้านนอกเฮานี่ เยียะข้าวเยียะน้ำ ตุ๊เจ้าก็หันผ่อหลายครอบครัว ก็หมดนาข้าวนาน้ำ เปิ้นก็ฟักก็เซาะหากิ๋นกั๋นไปต๋ามประสาของเปิ้น เซาะผัก เซาะไม้ เซาะไส้ เซาะเคีย หากิ๋นไปต๋ามคันฮั้ว ปลูกผักเอาไว้ เนี่ย ศรัทธาตังหลาย เถิงเวลาก็พักก็ผ่อน มาวัดมานั่งอู้นั่งจ๋ากับตุ๊เจ้า เฮามาผ่อ เออ ชีวิตจาอี้ คนหลวงบ้านนอกเฮาก็ยังมีกั๋นอยู่ เนี่ย ศรัทธาตังหลายยังใจ๊กั๋นได้อยู่ เพราะฉะนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง กู้สิ่งกู้อย่างเนี่ย มันเป๋นสิ่งตี้เกื้อหนุนซึ่งกั๋นและกั๋นเนาะ สัตว์ โลกมนุษย์ และมนุษย์ หรือฮ้องว่าคนเนี่ย ศรัทธาตังหลาย มีอะหยังตี้พิเศษก่อ มีอะหยังตี้ยิ่งกว่าสัตว์อื่นก่อ นี่ สัตว์อื่นตี้มันแตกต่างจากคนก็คือมันเป๋นติรฉาโน สัตว์เดรัจฉาน สัตว์เดรัจฉาน มันเป๋นกระดูกมันขวาง แต่คนเฮาเนี่ยเป๋นกระดูกตั้งนึ่งเดียวในโลกอะนะ ศรัทธาตังหลาย ดังนั้นสิ่งตี้เฮาจะเหนือทุกสิ่งทุกอย่างได้ก็คือหยัง คือก๋านน้อมนำซึ่งก๋านทำความดี นี่ ศรัทธาตังหลาย เฮาสามารถทำได้นะ ความดีเนี่ยนะ เฮาพิจารณา กึ๊ดฮู้ กึ๊ดหัน กึ๊ดตันยังโลก เฮาสามารถทำได้ ศรัทธาตังหลาย เฮาลองกึ๊ดปะเต๊อะ อันใดดี เฮาพิจารณาทำ อันใดฮ้าย เฮาพิจารณายั้ง เนี่ย สิ่งเหล่านี้จึงเป๋นสิ่งตี้เปิ้นฮ้องว่าหยัง ศรัทธาตังหลาย เป๋นสิ่งตี้เกื้อหนุน ซึ่งหยัง ซึ่งสติปัญญา คนเฮาจะมีสติปัญญาเพียบพร้อมแล้วเนี่ย ต้องมีนึ่งหยัง ศรัทธาตังหลาย อย่างกับตุ๊เจ้าได้อู้กู้เตื้อนะ ก็ต้องมีหยัง ศรัทธาตังหลาย ต้องมีศีล มีสมาธิ แล้วนึ่งจะเกิดปัญญาหรอ เนี่ย โดยเฉพาะคนเฮาตึงวันเนี่ย คนฟังธรรมฟังหยังนี่ ตุ๊เจ้าหันนักนะ ศรัทธาตังหลาย ไปตี้ไหนก็ต๋ามนะ กู้ตี้กู้งานนะ นี่ โดยเฉพาะในยุคของเฮาเนี่ย ยุคของอี่ป้ออี่แม่เนี่ย เฒ่าแก่มาแล้ว สิ่งตี้เฮาจะเอาเหนือละอ่อนวัยรุ่นได้นะ ก็คือเนี่ย ภูมิน้ำ ภูมิธรรมเนี่ย ธรรมเนี่ย ศรัทธาตังหลาย มีนักเต้าใด ลองกึ๊ดว่าเต๊อะ ยิ่งดีเต้าอั้น นี่ นั่งพินิจพิจารณาภาวนา จะแต๊กำแต๊ มีนักเต้าใดก็ดีเต้าอั้น บ่ตึงว่าหรอกนะ สายธรรมนี่นะ แต่สายโลกเนี่ย ลองกึ๊ดว่าเต๊อะ มีนักเต้าใดเนี่ย ศรัทธาตังหลายนะ ความต้องก๋าน ความตุ๊กข์ยาก ก็มีขึ้นเต้าอั้นนะ ศรัทธาตังหลาย เนี่ย ว่าจานั้นเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง วันนี้ตุ๊เจ้าได้อู้มาเนี่ย ก็เป๋นเหตุก่อเก๊ากับตี้ญาติโยมเปิ้นได้ขอ คือตุ๊เจ้าได้เล่าเรื่องพระแม่สุจาดาเนี่ย ศรัทธาตังหลาย สุดท้ายก็ต้องมามรณะกรรมเจียรจาก โดนประหักประหารตัดหัว ก็ย้อนหยัง ย้อนคนเฮาเนี่ย ต๋าหัน คือเนี่ย คือกำอู้เอาไปเล่าเนี่ย ศรัทธาตังหลาย กำอู้ไปเล่า กำอู้นึ่งปากจะเข้าสู่แสนหู นี่ ศรัทธาตังหลาย อู้ดีก็เป๋นผลดี อู้ฮ้าย จิตใจ๋ก็ตกต่ำ เหตุปัจจโย เหตุเป๋นปัจจัยแห่งก๋านปาไป กุศลาธัมมา อกุศลาธัมมา กรรมตี้เป๋นกุศล และก็ธรรมตี้เป๋นกุศล และก็ธรรมตี้เป๋นอกุศล กู้สิ่งกู้อย่าง มันตึงบังเกิดขึ้นได้ตลอดเวลา จิตของคนเฮาเนี่ยมีต๋ายเกิด ต๋ายเกิดอยู่หั้นตลอดเวลา ศรัทธาบรรดาป้อแม่ปี้น้อง ดังนั้นเนาะ ศรัทธาตังหลาย ตี้ตุ๊เจ้าได้อู้มาเนี่ย หื้อพินิจพิจารณาเอาเต๊อะ กำอู้อันใดก็ต๋ามตี้มันดีๆ นี่ ศรัทธาตังหลาย ลูกหลานตันเต้ามาก็อู้ตวยเขาดีๆ อยู่ตวยคนใด เฮาก็อู้ตวยเขาดีๆ หั้นนะ มีหลายผู้หลายต้านอะ ตี้ตุ๊เจ้าได้อู้มานี่นะ ได้ยินมา เปิ้นก็มาอู้หื้อฟังนะ คนเฒ่าคน ป้อแม่เปิ้นบางคนก็ใค่ปากเจ็บสักหน่อย เฮาก็นึกว่า เออ อดเอาเต๊อะ เนี่ย บางคนก็ว่าจะเจ็บนะแต๊ บางคนก็อู้ละอ่อน บางคนก็ เออ ลุนไฟไกลสุด มันตึงแฮง ควันมันตึงนัก อี้หรอ เฮาก็มากึ๊ดว่า เออ บางเตื้อบางครั้งมันก็แฮงไปแต๊ นี่ ศรัทธาตังหลาย เนี่ย เพราะฉะนั้น โลก๋ามนุษย์นะ สิ้นสุดแห่งก๋านเป๋นไปเนี่ย ศรัทธาตังหลาย สุดท้ายจะเลือกเฮาฝากหยังไว้กับโลกมนุษย์โลก๋า นี่ ศรัทธาตังหลาย เฮาลองกึ๊ดผ่อนะ ไปวัดไปวาเนาะ โดยเฉพาะรุ่นของอี่ป้ออี่แม่นี่ คนตี้ไปวัดไปวาได้ก็ไปได้ก็ไปก่อนเนาะ ช่วงนี้เนาะ มันก็เวลาเฮาไปได้ไปก่อนเนาะ เถิงเวลาเฒ่าชะแลแก่ชราไปบ่ได้ปุ้น เนี่ย ศรัทธาตังหลาย เวลานั้นปุ๊บ ใค่ไปก็บ่ได้ไปละ ใค่อยู่ก็บ่ได้อยู่ละ ใค่อู้ก็บ่ได้อู้ ใค่ไปนอนวัด ใค่ไปปะหมู่ก็ตึงบ่ได้ไปปะหมู่ บ่ได้ฮู้ได้หันหยังเนาะ นี่ เพราะว่าหยัง เพราะสังขารมันบ่จ้วย เนี่ย ศรัทธาตังหลาย ความอำนวยนะ ลูกหลานตันเต้าก็จะมาอยู่รอส่ง รอไปตวยก็ตึงบ่ใค่เมีย ศรัทธาตังหลายเนาะ เพราะฉะนั้นอันใดก็ต๋ามเต๊อะนะ ตี้เฮาเยียะได้ต๋อนนี้ก็เยียะไว้ก่อนนะ ทำบุญใดก็ทำนะ อย่างกับญาติโยมหลายผู้หลายท่านเนาะ ตี้เปิ้นได้เข้ามา วันนี้เฮาบ่ได้โทรอู้กั๋นเนาะ ศรัทธาตังหลายนะครับ วันนี้เฮาบ่สามารถจะโทรอู้กั๋นได้ ก็เพราะว่าหยัง ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะตุ๊เจ้านะ ต๋นตั๋วผมอาตมาภาพนี่ครับ บ่ได้ถ่ายทอดสดเนาะวันนี้เนาะ ก็ได้เป๋นก๋านอู้จ๋านะ ผ่านมาตางก๋านอัดเสียงนะครับ ก๋านบันทึกเสียงเนาะ ว่าก๋านอัดเสียง ก๋านบันทึกเสียงเนี่ย ก็มีญาติโยมหลายผู้หลายท่านนะ ถ้าว่าตุ๊เจ้ามีเวลาได้ถ่ายทอดสดนะ ได้ออกรายก๋าน FM นะ ถ้าวันใดวันนึ่งได้มีเวลา ก็จะได้มาอู้มาจ๋า ก็จะขอบคุณเจริญพรอนุโมทนากับคณะศรัทธาบรรดาป้อแม่ปี้น้องตี้ร่วมทำบุญนะ มากับ มาตางอาตมาภาพเนาะ พ่องก็พร้อมจ่ายก๋าน พ่องก็มาถวายก๋าน้ำก๋าไฟนะ ก็เพราะอย่างว่านะ วัดอาตมาภาพก็บ่มีหยังสร้างเตี้ย ศรัทธาบรรดาป้อแม่ปี้น้องก็วาดฮูปตางฝาผนังวิหารนี่ก็ ก็มีจาวบ้านจาวจองบ้านเฮาเนี่ยก็จ้วยกั๋นออกไปก่อนนะ จะปู๊นน่ะ เวลาปี๋หน้า ปู๊นน่ะ เดือนเมษาปู๊นน่ะ ศรัทธาตังหลาย เดือนมีนาเมษาปู๊นน่ะ ถ้าว่าบ่เกิดเหตุก๋ารณ์หยังขึ้นเหียก่อนเนาะ ถ้าว่าเศรษฐกิจมันโล่งดีนะ ตางวัดเฮาก็จะมีก๋านก่อร่างสร้างแป๋ง แต่ช่วงนี้ก็บ่มีหยังเตื้อ ศรัทธาตังหลาย เพราะฉะนั้นถ้าว่ามีเวลาได้ออกมาอู้มาจ๋า ไม่ได้จะเอารัดปัตตาอนุโมทนาจะตานาบุญ ศรัทธาบรรดาป้อแม่ปี้น้องตี้ได้ฮ่ายได้ฮอมกั๋นเข้ามานะ ตี้ได้ฮ่ายได้ฮอมได้อู้ได้จ๋ากั๋นเข้ามา เพราะฉะนั้นนะ ถ้ามีเวลาวันหน้านี่ ตุ๊เจ้าจะได้อู้เรื่องหยังพิธีก๋าร เกี่ยวกับกรรมพิธีกรรมพิธีก๋าร ฮีตฮอยบ่าเก่า แบบเบาคนเมืองเฮา เอามาอู้มาจ๋าเนาะ ศรัทธาตังหลายเนาะ เอามาอู้มาจ๋าหื้อฟัง อย่างกับถ้ามีเวลาจะเอาธรรมเรื่องกำพร้าผีน้อยเนาะ ศรัทธาตังหลายเนาะ เปิ้นฮ้องว่ากำพร้าส่งแถนนั่นน่ะนะ กำพร้าผีน้อยหรือว่านะ ต๋ำฮาน่ะนะ เจ้ากำพร้าส่งแถนเนี่ย ศรัทธาตังหลายมาอู้ฟัง เพราะช่วงระยะเวลาก่อนนี่ก็เสียงแหบเสียงแห้ง วันนี้ก็ยังบ่หายดีเด้ ศรัทธาตังหลาย แต่ก็ต้องได้ฮับหน้าตี้ นี่อาตมาภาพก็จ๋ำเป๋นได้วิ่งรถจากวังเหนือมาอัดเสียงเหียก่อนนะ ศรัทธา ก็เปื้อหยังใค่ละศรัทธานะ ใค่อู้ใค่จ๋าตวยกั๋นอยู่นะ แต่ก็ยังว่าติดภารกิจก็จ๋ำเป๋นวิ่งรถลู่วังเหนือมาอัดเสียง เปื้อจะส่งหื้อคุณโยมเปิ้นได้เอาออกได้เปิดนะ ออกรายก๋าน FM นะ 106.5 เมกะเฮิรตซ์ของมหาลัยสงฆ์นครลำปางเปื้อก๋านศึกษา แล้วแล้วนี่ปุ๊บก็จะอาบน้ำแต่งตั๋วก็จะไปอยู่นะ แอ่นขึ้นวังเหนือแหมเมาะ นี่ไปเตสน์ธรรม ธรรมนี่ก็เป๋นเกี่ยวกับธรรมสังเวชนะ เป๋นก๋านเดินตางของวิญญาณ ตี้ตุ๊เจ้าเกยอู้น่ะ เกยถ่ายทอดสด เกยอู้ไปยังพ่องตี้เฟซบุ๊กพ่อง เป๋นก๋านเดินตางของวิญญาณ เป๋นก๋านเดินตางของขวัญนะ หลังจาก พลัดพรากจากตั๋วไป จะไปเป๋นเดินตางไปจาใดเนี่ย ศรัทธาตังหลาย อันนี้ก็มาอู้แหมวันหลังเนาะ อันนี้ก็เป๋นแบบศพตุ๊เจ้านะ ศรัทธาตังหลาย ตี้เจ้าไปอู้วัน เดี๋ยวไปเตสน์วันนี้ มันมีอยู่สองฉบับ มีอยู่แต๊ๆ มีตวยกั๋นสี่ฉบับ ของวัดโตคาก็เป๋นแหมอย่างนึ่ง ของวัดห้วยแหนเฮาก็เป๋นแหมอย่างนึ่ง สี่ฉบับ ก็จะเป๋นก๋านเดินตางของก๋านหลังก๋านต๋ายนะ ศรัทธาตังหลาย เฮาฟังผ่อก็จะบ่หมองหมดนะ อันนี้ก็เป๋นของศพตุ๊เจ้า ศพตุ๊เจ้านี่ยังว่าดี บ่หมอง บ่หยังเต้าใด ต๋ายแล้วปุ๊บ ลาวัดลาวา แยกวิญญาณหรือว่าขวัญออกจากร่างไปย่ำแผ่นดินติดโล เปิ้นว่าหมดนะ ย่ำแผ่นดินติด เจ้นใดลูกหลานต๋านเต้าจะเอาน้ำส้มป่วยมาอาบน้ำหื้อปู๊น ต๋าตี้มัวก็แจ้ง หูตี้อื้อก็หายมา นี่ แต่ว่าย่ำแผ่นดินก็ยังบ่ได้เตื้อ ลอยไปลอยมาอยู่ เฮาก็ฟัง ศรัทธาตังหลาย วันนี้จะเอาไปเตสน์นะ ตี้อำเภอวังเหนือ ส่งสการเจ้าคณะอำเภอเปิ้นนะครับ หลวงพ่อท่านพระครูวรธรรมนุสิทธิ์ วันนี้อาตมาภาพก็ได้มาปะมาปบนะ ก็ยังว่า เดี๋ยวเฮาก็มีเวลาวันหน้าก็โทรอู้กั๋นเอาเนาะ ศรัทธาตังหลาย วันนี้เป๋นก๋านฝากเสียงนะ มาตางรายก๋าน FM เป๋นก๋านบันทึกเสียงของก๋านบรรยาย ดังนั้นศรัทธาบรรดาป้อแม่ปี้น้องนะ ตี้เฮาได้ฟังฮ่วมกั๋นในวันนี้ ก็ขอบุญขอกุศลเนาะ อันตี้เจ้าอู้มานี่บ่ใจ้เป๋นก๋านมาสั่งมาสอนหยังสักอย่าง ก็เป๋นก๋านอู้ฟังได้ จะได้ยินหยังมาก็จ้าง ศรัทธาตังหลายหื้อเจื้อไว้นะ กาลามสูตรเปิ้นก็ตึงว่าเนาะ นะ เจ้นใดบ่ได้ศึกษา บ่ได้อันนี้คนเดียวปู๊นน่ะนะ เนี่ย ศรัทธาตังหลาย ตี้ตุ๊เจ้าอู้มานี่ก็มีอยู่สองต๋ำฮา แต่ละต๋ำฮาก็บอกแตกต่างไป ตุ๊เจ้าก็เลยมาเทียบหื้อฟังนะ ตึงสองต๋ำฮานะ นะ ต๋ำฮานั้นว่าอย่างอี้ ต๋ำฮานี่ว่าอย่างอี้นะ ต๋ำฮานั้นว่าเลือดบ่ตก ต๋ำฮานี่ว่าเลือดบ่ออก เนี่ย ศรัทธาตังหลายนะ เพราะฉะนั้น วันนี้ตี้ตุ๊เจ้าได้มาอู้ได้มาเล่านะ ก็เหมาะสมควรแก่เวลาเนาะ ขอปุญญะรวยศรีนะ ตี้แห่งก๋านฟังนะ บุญอันเกิดจากก๋านฟังก็ต๋าม บุญอันเกิดจากก๋านได้อยู่กับตี้ ได้ฟังตี้นี่ของก๋านอู้จ๋า ก็ขอบุญจุ่งฮักสมฮักษาศรัทธาบรรดาเจ้าป้อนายแม่ เจ้าปี้นายน้อง คณะศรัทธาอาวอาตังหลาย ตึงญิงตึงจาย ตึงใหญ่ตึงน้อย หื้อได้อยู่ดีมีสุข สำหรับปุคคละบุคคลใดก็ต๋าม ตี้ได้ฮ่วมทำบุญมาตี้วัดห้วยแหน มาขมาอาตมาภาพก็ดีเนาะ ก็ขอหื้อบุญจุ่งได้ฮักสมฮักษา กับคณะศรัทธาบรรดาเจ้าป้อนายแม่ เจ้าปี้นายน้องนะครับ และก็คนฟังตังหลาย วันนี้ตุ๊เจ้าก็จะขออนุญาตนะครับ ปั๋นปอนนะครับ เป๋นแบบของบ้านเฮานะ ลำๆ แจ้ห่ม หื้อได้ฟัง คณะศรัทธาบรรดาป้อแม่ปี้น้อง ก็ขอหื้อได้ฮับบุญฮับกุศลด้วยกั๋นกู้คู่กู้คนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิ จันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ปุญญัง ร้อยสี่บุญมีเตี้ยงเต้านา บุญนี้เล่าฮักสมฮักษามูลศรัทธา อาวอากู้ผู้ตี้ได้มาฟังก๋านบรรยาย FM 106.50 นครลำปาง มหาลัยสงฆ์ เวียก๋านศึกษานาบุญนานาเตี้ยงเต้า จุ่งได้ใฝ่เฝ้าเจ้าเก่าเงามูลศรัทธา ปี้ป้าน้าอาศรัทธาตังหลาย ตึงญิงตึงจาย ตึงใหญ่ตึงน้อย ตี้ได้ร่วมฟังรายก๋านกั๋นในวันนี้ พร้อมได้ร่วมทำบุญมากาละเวลานี้ เฮาขอปั๋นปอนชัยยะมิ่งแก้วเฮา หื้อแก่มูลศรัทธาผู้ข้าตังหลาย ขอบุญนี้เฮาจุ่งได้ปรากฏบังเกิดเป๋นสิ่งประเสริฐกับต๋นกับตั๋ว หื้อมูลศรัทธาผู้ข้าตังหลาย ได้อยู่ดีมีสุขอยู่เย็น เป๋นสุข สุขก๋ายสุขใจ๋ สุขตึงภายในภายนอก โดยปี๋ โดยเดือนโดยวันโดยยาม หิมาก้าขึ้นปันร่ำปันรวย หิเงินได้เงิน หิทองได้ทอง หื้อสมใจ๋ปองสมดังใจ๋ใฝ่ กึ๊ดสิ่งใดหื้อสมใจ๋หวัง ก็หื้อสตางค์ไหลมาบ่ขาด มีโจคมีลาภ มีเงินหลายๆ จะก๊าจะขาย หื้อได้กำไรจากก๋านก๊าก๋านขาย ต่างๆ นานา อย่าหื้อได้ถั่วได้งาอย่านา ขอหื้อได้เข้าลูกหลานตันเต้า ว่าตวยฟังกำ หลับได้เงินหมื่น ตื่นได้เงินปัน ฝันได้เงินร้อย เงินคำไหลหลั่งถั่งเข้ามา ผาดุจจะดั่งน้ำในมหาสมุทรคงคาบ่ได้ หื้อแห้งไปเสียยังหาดบ่ได้ หื้อขาดไปเสียยังวัง สตางค์อย่าได้หื้อขาดกระเป๋า จะแก่จะเฒ่าเป๋นคนมีก๋ำลังวังชา แข้งขาบ่ปวดตั๋วบ่มุ่ยไข้ อยู่เป๋นล่มโพธิ์ล่มไทรกับลูกกับหลาน อายุหมั้นยืนนาน ตี้ขาเตี้ยงเต้า 120 ขวบเข้าวาสานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี สมดังบาทพระคาถาบาลีพระพุทธเจ้าตี้กล่าวไว้ว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทานาสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ยาวะนิพพานังปะระมังสุขัง อันนี้เอาบุญมาฝากเน่อ เอาปอนมาฝาก มาปั๋นหื้อคณะศรัทธาญาติโยมนะ ตี้ได้ร่วมทำบุญเข้ามานะ ต๋อนตี้ไปตั้งธรรมหลวงวันนั้นก็ปะหลายอี่ป้ออี่แม่เหมือนกั๋นเนาะ แต่ก็ยังว่าละนะ เวลาก็น้อย วันนั้นก็ฮีบไปเตศน์ตุ๊ปี้เสน่ห์กาหลงนี่ เมียงเวียงชัย ก็เลยบ่ได้อยู่ตวยกั๋นเหมือนสักกำนะ วันนี้ก็ฉะนั้น อันใดเป๋นบุญเป๋นกุศลเนาะ ต๋ามตี้ได้เฮาวันปั๋นหื้อกั๋นเนี่ย บ่ฮู้เจ้ามันก็มีหยังหื้อลูก เต้าก็มีปอนนั่นลอ เนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง แต่คืนนี้ก็เตศน์บ้านแม่กองปิ๊นนะ ใผได้ปะได้ปบกั๋น ว่าอยู่โล่งนั้นก็ไปหากั๋นได้ วันก่อนก็ไปเตศน์ปงแสนทอง ศพปู่หลวงเป๋งอีกอะ วัดปงแสนทองเอาไว้วัดนะ ศรัทธาตังหลายนะ เนี่ย ศรัทธาตังหลาย บุญนำเนาะ ขอหื้อได้ปกปักฮักษาคุ้มครองต๋นตั๋วมูลศรัทธานะ เพราะฉะนั้นก็ขอฝากบุญฝากกุศลนะ ปั๋นปอนไว้ ณ โอกาสนี้ สำหรับมีเวลาโอกาสหน้า จะได้มาเล่ามาอู้มาจ๋า มาฟันละนา หื้อคณะศรัทธาบรรดาเจ้าป้อนายแม่เจ้าปี้น้องเฮาได้ฟังได้ปะได้ปบกั๋นใหม่ ก็ขอความสุขใจ๋สุขก๋ายจงมีกับต้านทุกคนทุกฟัง ทุกคนผู้ฟังตั๋วหน้า เวลาจบแล้ว มิตรแก้วสหาย ตึงญิงตึงจาย ลากั๋นเต้าอี้เน่อ ขอเจริญพรเน่อ ญาติโยมเน่อ